이 용접면 덮개예요, 덮개. 두건이 아니고 용접면에 끼울 수 있는 면이죠. 이렇게 우리 자동차 문콕 방지용으로 되어 있는 이런 것들이 들어가 있어가지고 용접면에다가 바로 이렇게 끼우면 돼요. 이렇게 덮개요. 이런 식으로. 머리가 덮이기 때문에 스페터로부터 용접면은 머리를 보호할 수 있고, 그 다음에 오버헤드나 이런 용접할 때 스페터도 덜 튀고, 특히나 튀그 용접하시는 분들도 이렇게 용접을 할 때 뒤에가 이렇게 완전히 가려지기, 빛이 완전히 가려지기 때문에 이 바깥에 햇빛이나 이런 것들 때문에, 조명 때문에 샘물이 잘 보이시지 않을 때 굉장히 도움이 될 수 있다. 요거는 이제 뭐냐면 우리가 용접 수염이라고 하는 이 밑에 있는 이 가죽이죠, 가죽. 덮개처럼 그냥 바로 밑에 끼울 수 있게끔 같은 방식으로 이렇게 끼워서 쓰면 됩니다. 이거를 좀 단점은 뭐냐면 길이가 생각보다 좀 짧아요. 끼우고 탈부착 하기는 좋아서 이런 것들은 좀 장점이 될 수 있고, 색깔도 지금은 제가 혹시나 좀 때가 탈까 싶어가지고 검은색이나 네이비색이나 이런 것들만 주문했는데, 녹색, 뭐 빨간색, 뭐 초록색, 다양하게 여러분들이 좋아하는 색깔을 취향이나 이런 거에 맞춰가지고 색상이 여러 가지가 있더라고요. 여러분들 취향에 맞게끔 이렇게 면을 뭐 커스텀하거나 이렇게 하시는 분들, 아니면 이런 거 꾸미는 거 좋아하시는 분들은 이렇게 끼워가지고 색상 맞는 거 이렇게 주문하셔도 좋을 것 같고,